హలో హాయ్ గుడ్ మార్నింగ్ ఎవ్రీవన్. నేను మార్నింగ్ అయితే పాలు తాగుతున్నాను. నాకు కొద్దిగా జలుబు చేసింది, అందుకనేసి నేను పాలల్లో కొద్దిగా పసుపు, మెంతి పొడి, ఇంకా 2-3 ఎల్లిపాయలు పెద్దగా ఉన్నాయని చెప్పేసి నేను చిన్న ముక్కలుగా కట్ చేసి వేసుకున్నా. దీంట్లో కొద్దిగా స్వీట్ కోసం బెల్లం కూడా వేసుకున్నా. ఇవన్నీ కలిపి మనం తీసుకోవడం వల్ల మనకు జలుబు తగ్గుతుంది, ఇంకా మనకు ఇమ్యూనిటీ పెంచుతుంది, ఇంకా క్యాన్సర్ కణాలను కూడా ఇది కంట్రోల్ చేస్తుంది, క్యాన్సర్ రానివ్వకుండా చూస్తుంది. షుగర్ వాళ్ళకు కూడా ఇది బెస్ట్ రెమెడీ అన్నమాట. ట్రై చేయండి మీరు డెఫినెట్గా అప్పుడప్పుడైనా. చాలా బాగుంటుంది అలవాటు అయితే, టేస్ట్ అయితే. ఓకే బాయ్.